เมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจ๋คน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจ๋ไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอความนอบน้อมของข้าพเจ้า จงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรมเจ้า พระรัตนตรัยองค์ตี้สามคือพระอริยสังฆเจ้า ข้าพระพุทธเจ้าขอเคารพนบนอบกราบไหว้ แตบไต้ไหว้สา คุณพระรัตนตรัยเจ้าตึงสามประก๋าน ด้วยความเคารพสักการะเป๋นอย่างยิ่ง ขอถวายความเคารพ พระมหาเถรานุเถระเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตลอดเถิงพระภิกษุหนุ่ม สามเณรน้อยจุ๊ตนจุ๊องค์ ขอเจริญพรศรัทธาญาติโยม นักศีลนักบุญ ผู้ตี้ก่ำลังรับฟังรายก๋านทุกท่าน ต่อจากนี้ไปอาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ก็ขอน้อมนำเอาสาระธรรม คติธรรม ชาดกธรรม ในตางพระพุทธศาสนา มามอบเป๋นธรรมบรรณาการอาหารใจ๋ หื้อกับท่านสาธุชน นักศีลนักบุญ ผู้ตี้ก่ำลังรับฟังรายก๋านอยู่ ก็เปื้อตี้จะก่อหื้อเกิดสติปัญญา ก่อศรัทธาความเลื่อมใส ปัญญาความรอบรู้ หื้อกับตั๋วตนของต้าน เมื่อได้เกิดสติเกิดปัญญา ความรอบรู้แล้ว ได้ประพฤติปฏิบัติโดยก๋านน้อมนำเอาสาระธรรม คติธรรม ชาดกธรรมเหล่านั้น น้อมนำเข้ามาสู่ตั๋วตน โดยปัญญาพิจารณาอย่างรอบคอบ เมื่อได้น้อมนำมาแล้ว ก็สู่ก๋านประพฤติปฏิบัติ จะปฏิบัตินัก จะปฏิบัติน้อย จะปฏิบัติเมื่อใด ก็ขึ้นอยู่กับปัญญา ขึ้นอยู่กับความรอบรู้ของต้านสาธุชน เมื่อได้น้อมนำเอามาประพฤติปฏิบัติแล้ว ก็จะก่อหื้อเกิดเป๋นความสุข ความสุขอันเกิดจากก๋านประพฤติปฏิบัติธรรม เป๋นความสุขตึงตางก๋าย เป๋นความสุขตึงตางใจ๋ อันนี้เป๋นวัตถุประสงค์ของก๋านฟังธรรม เมื่อเฮาได้ฟังธรรมแล้ว ก็จะเกิดความรอบรู้ต๋ามตี้ว่ามา นอกจากความรอบรู้แล้ว ก็จะเป๋นบุญเป๋นกุศล พระพุทธองค์ได้ตรัสไว้ในเรื่องของก๋านทำบุญ ก๋านทำบุญในตางพระพุทธศาสนามี 10 ประก๋าน ใน 10 ประก๋านนั้นมีบุญอยู่สองประเภท เรียกว่าธรรมสวนามัย บุญสำเร็จจากก๋านฟังธรรม แล้วก็ธรรมเทศนามัย บุญสำเร็จโดยก๋านเตสนาธรรม สองข้อนี้เป๋นของกู้กั๋นตี้ก่อหื้อเกิดบุญ บ่ว่าจะฟังเมื่อใด ฟังตี้ไหนนะ ก็จะก่อหื้อเกิดบุญ บุญคือความสุขใจ๋ เฮาฟังแล้วเกิดความสุขใจ๋ อันนั้นเป๋นบุญ เฮาฟังแล้วเกิดความรอบรู้ เกิดสติปัญญา อันนั้นเป๋นบุญ ส่วนธรรมเตสนามัย บุญสำเร็จจากก๋านเตสนาธรรม พระสงฆ์องค์ข้าเจ้า ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต ได้น้อมนำเอาพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาเตสนา มาชี้แนะ มาชี้นำ มาอู้มาจ๋าเป๋นปุจฉาวิชัสนา ก็อยู่ในหัวข้อเรียกว่า ธรรมเตสนามัย บุญสำเร็จด้วยก๋านเตสนา ก็ถือว่าเป๋นบุญเป๋นกุศลอย่างมหาศาล เพราะพระพุทธองค์ได้ตรัสพุทธศาสนสุภาษิตรองรับไว้ว่า ธัมมทานัง สัพพทานัง ชินาติ ก๋านหื้อตานด้วยธรรมะ เป๋นชนะกว่าก๋านหื้อประเภทตังหลาย ก็หมายความว่าก๋านทำทานทุกชนิดนั้น บ่ว่าจะเป๋นหื้อตานโดยแก้วแหวนเงินทองสิ่งของ สู้ก๋านหื้อตานโดยธรรมะบ่ได้ สัพพทานัง ธัมมทานัง ชินาติ เพราะฉะนั้นเฮาก็จะหันว่า ก๋านตี้ศรัทธาญาติโยม ได้อาราธนานิมนต์พระมหาเถระ ผู้ทรงความฮู้ ได้มาแสดงธรรม บ่ว่าจะเป๋นงานศพ งานทำบุญหื้อผู้ต๋าย จุดมุ่งหมายประก๋านนึ่งนั้นก็คือเป๋นก๋านอุทิศส่วนบุญส่วนกุศล ตี้ได้กระทำนั้นไปหื้อกับผู้ต๋าย งานตั้งศพ บำเพ็ญศพ 3 วัน 5 วัน ทุกคืนนิมนต์พระสงฆ์มาเตสน์ ก๋านทำบุญ 100 วัน ก๋านทำบุญ บ่ว่าจะเป๋นขึ้นบ้านใหม่ บ่ว่าจะเป๋นงานแต่งงาน ก็จะนิมนต์พระสงฆ์มาเตสน์ จุดใหญ่ใจ๋ความก็คือเปื้อหื้อเกิดบุญ อันนี้เป๋นกำสั่งสอนในตางพระพุทธศาสนา อย่างวันนี้อาตมาภาพก็ได้อัญเจิญพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาอู้มาเอ่ย ผ่านตางคลื่นสถานีวิทยุคลื่นพระพุทธศาสนาแห่งนี้ เมื่อได้อู้ได้เอ่ย ได้อัญเจิญพระธรรมกำสอนมาอู้แล้ว ท่านตังหลายได้ฟังก็จะเกิดความฮู้ความเข้าใจ๋ต๋ามตี้ว่ามา ก็เป๋นบุญเป๋นกุศลตังนั้น ตึงคนฟังก็ได้บุญ คนอู้ก็ได้บุญ แม้แต่คลื่นสถานีวิทยุคลื่นพระพุทธศาสนาแห่งนี้ อันประกอบไปด้วย วัดวาอาราม ตี้ได้เป๋นเจ้าของ หื้อมีก๋านส่งคลื่นสัญญาณ ในก๋านเผยแผ่พระพุทธศาสนา โดยก๋านดำริของพระเดชพระคุณหลวงป้อ ผู้ตี้อยู่เบื้องหลัง ผู้ตี้เป๋น เรียกว่าหันคุณประโยชน์ อันจะเกิดต่อพระพุทธศาสนา ต่อศรัทธาญาติโยม ก็ได้ก่อตั้งสถานีวิทยุขึ้น ผู้อำนวยก๋าน เจ้าหน้าตี้ทุกฝ่ายทุกแผนก ก็ถือว่าเป๋นสะพานบุญ ตี้ทำหื้อน้ำเสียงเรียงนามของครูบาอาจ๋ารย์ ออกไปสู่ศรัทธาประชาชน อันนี้ก็ถือว่าเป๋นบุญเป๋นกุศลด้วยกั๋นตังนั้น ก็ถือว่าเป๋นเรื่องตี้น่าอนุโมทนา ก๋านได้อัญเจิญพระธรรมกำสอน มาเผยแผ่ มาอู้มาเอ่ย เปื้อตี้จะหื้อพระธรรมกำสอนนั้นยังเป๋นไปอยู่ เกิดประโยชนะ ถ้าเฮาบ่เอามาอู้มาเอ่ย ก็จะดับสูญไป ก็จะบ่ก่อหื้อเกิดสติปัญญาต่อต้านผู้ใด เป๋นตี้น่าเสียดาย พระธรรมกำสอนเหล่านั้นตี้ได้เอามาอู้มาเอ่ยนั้น ได้ยกมานั้น ก็ถือว่าเป๋นพระธรรมกำสอนตี้พระพุทธองค์ได้สอนไว้ 2,500 กว่าปี๋นะ ก็ยังใหม่ ยังตันสมัย บ่ล้าสมัย เพราะเป๋นสัจธรรม เป๋นสัจธรรมคือธรรมตี้เป๋นความจริง เป๋นสัจธรรมตี้อยู่กู้กับโลกนี้ เป๋นสัจธรรมตี้เกิดขึ้นกับผู้ใด ก็จะก่อหื้อเกิดตึงสภาวะตี้เป๋นสุขเป๋นตุ๊กข์ ถ้าธรรมะเป๋นธรรมะฝ่ายดี เมื่อคนฟัง คนศึกษาได้น้อมนำไปประพฤติปฏิบัติ ก็จะก่อหื้อเกิดความสุข แต่ถ้าเป๋นธรรมะฝ่ายบ่ดี เรียกว่าฝ่ายอธรรม ถ้าใผบ่ละ บ่สลัดทิ้ง ยังถือเอาไปยึดถือ เอาไปครอง ไปปฏิบัติ ยังอยู่ในจิตในใจ๋ ยังอยู่ในพฤติกรรม ตี้ได้เอาธรรมะฝ่ายบ่ดี เรียกว่าฝ่ายอธรรม ยังบ่สลัด ยังบ่ละทิ้ง ผู้นั้นก็จะมีแต่ความตุ๊กข์ ความยาก ความลำบาก ซึ่งก็เฮาจะหันในทั่วๆ ไปของเปื้อนบ้าน ของเปื้อนร่วมโลก คนตังหลายนั้น โดยสรุปก็มีอยู่สองประเภท คือคนดีกับคนบ่ดี คนตี้เป๋นคนดี เอาอะหยังมาเป๋นกฎเป๋นเกณฑ์ ก็คือเอาศีลธรรมเป๋นกฎเป๋นเกณฑ์ ผู้ใดตี้ได้น้อมนำเอาศีลธรรมมาประพฤติปฏิบัติ ผู้นั้นถือว่าเป๋นคนดี ถึงแม้ว่าจะเกิดมาในตระกูลตี้ยากจ๋น เป๋นคนตุ๊กข์ เป๋นคนยาก เป๋นคนลำบาก ฐานะครอบครัวบ่ดี แต่อยู่ในศีลในธรรม บ่ทำผิดกฎหมายอะหยังต่างๆ ก็ถือว่าคนนั้นเป๋นคนดี เป๋นคนมีศีลมีธรรม แต่ถ้าบุคคลใดถึงแม้ว่าจะมีการศึกษา เกิดในตระกูลสูง มีฐานะครอบครัวดี มีทรัพย์สมบัติ แต่ว่าบุคคลนั้นบ่ได้ยึดเอาศีลเอาธรรมเป๋นตี้จั้งตี้เปิ้ง แต่กลับประพฤติในสิ่งตี้ผิดศีลผิดธรรม บุคคลประเภทนี้ ตางพระพุทธศาสนาถือว่าเป๋นคนบ่ดี เป๋นคนชั่ว เพราะฉะนั้นคนดีกับคนชั่ว บ่ได้อยู่ตี้ฐานะ บ่ได้อยู่ตี้ตระกูล บ่ได้อยู่ตี้แก้วแหวน ก๋านมีแก้วแหวนเงินทองทรัพย์สมบัติ แต่จะอยู่ตี้ก๋านกระทำ อยู่ตี้กำตี้อู้ พฤติกรรมตี้ทำ กำตี้อู้ ถ้าเป๋นไปในศีล เป๋นไปในธรรม ก็ถือว่าเป๋นคนดี แต่ถ้าบ่อยู่ในศีล บ่อยู่ในธรรม ถือว่าเป๋นคนบ่ดี เพราะฉะนั้นศรัทธาญาติโยมก็จะต้องสังเกตไว้ แล้วก็บ่เอาเป๋นตั๋วอย่างในตางตี้บ่ดี เฮาจะเอาตั๋วอย่างในตางตี้ดี โดยยึดศีล ยึดธรรมเป๋นหลัก ในตางพระพุทธศาสนานั้น สิ่งนึ่งตี้ถือว่าเป๋นสิ่งตี้ก่อหื้อเกิดความตุ๊กข์ ความยาก ความลำบาก หื้อกับมนุษย์เฮา บ่ว่าจะอยู่ในถิ่นใด บ่ว่าจะเกิดในตระกูลไหน บ่ว่าจะมีแก้วแหวนเงินทองทรัพย์สมบัติ หรือมีความตุ๊กข์ความยากอัตคัดขัดสน ถ้าหากว่าผู้ใดได้ยึดเอาพฤติกรรมตี้เป๋นเรื่องฝ่ายบ่ดี เข้าไปอยู่ในจิตในใจ๋แล้ว บุคคลนั้นก็จะมีแต่ความตุ๊กข์ เมื่อบ่มีก๋านปล่อยวาง เมื่อบ่ได้ยึดเอาพระธรรมกำสอนเป๋นตี้จั้งตี้ปึ้ง สิ่งนั้นก็คือราคะ ราคะจะมีความหมาย ความใกล้เคียงกับว่าตัณหา เฮามักจะได้ยินว่าตัณหาราคะ ตัณหาราคะ ก็อยู่ในประเภท ถือว่าเป๋นความโลภ ความโลภ ความโกรธ ความหลง มูลกิเลส หรือกิเลสหลัก มีความโลภ ความโกรธ ความหลง สามประเภทนี้ ตัณหาราคะ ก็ถือว่าเป๋นจุดเริ่มต้นของความตุ๊กข์ พระพุทธองค์ได้ตรัสไว้ ว่าบุคคลใดตี้ได้ปล่อยวาง ได้สลัดเอากิเลสออกจากกมลสันดาน ลด เลิก ละได้ บุคคลนั้นจะมีแต่ความสุข แต่ถ้าบุคคลใดตี้มีจิตใจ๋ถูกหุ้มห่อด้วยกิเลส ความเศร้าหมอง ทำหื้อจิตใจ๋เศร้าหมอง ทำหื้อจิตใจ๋เป๋นความตุ๊กข์ บุคคลนั้นก็จะเกิดมีแต่ความเศร้าหมอง ความบ่สบายอยู่ในจิตในใจ๋ อันนี้เป๋นเรื่องตี้ฝากหื้อศรัทธาญาติโยมได้พินิจพิจารณา ตี้ได้หยิบได้เอาอัญเจิญพระธรรมเตสนา กำสอนของพระพุทธองค์ ซึ่งเป๋นสัจธรรมมาอู้ในเรื่องของราคะ ก็คือความกำหนัดยินดี ความปอใจ๋ติดใจ๋หลงใหลอยู่ในอารมณ์ เฮาเรียกว่ากามารมณ์ กามารมณ์นั้นอันได้แก่รูป เสียง กลิ่น รส และก็สัมผัส รูป เสียง กลิ่น รส และก็สัมผัส ตึงห้าประก๋านนี้ เฮาเรียกว่ากามารมณ์ ราคะนี้ พระพุทธองค์ได้กล่าวไว้ว่าเป๋นไฟอย่างนึ่ง เรียกว่าราคัคคิ ไฟคือราคะ คนใดตี้ยินดีปอใจ๋ ติดอยู่ในกามารมณ์เหล่านี้ แม้เพียงอย่างเดียว อาจจะเป๋นรูป เป๋นเสียง เป๋นกลิ่น เป๋นรส เป๋นก๋านสัมผัส บุคคลนั้นก็จะย่อมมีความตุ๊กข์ มีความเดือดร้อน เหมือนมีก๋องไฟอยู่ในตั๋ว คือมีความเดือดร้อน เพราะต้องดิ้นรนแสวงหามาหื้อได้ แสวงหารูป แสวงหาเสียง แสวงหากลิ่น แสวงหารส แสวงหาก๋านสัมผัส มาหื้อตั๋วหื้อตนหื้อได้ ตี้เกิดความเดือดฮ้อนนั้น ก็เพราะว่าจะต้องดูแลรักษาพ่อง เดือดฮ้อน เพราะสิ่งตี้หามาได้นั้น ได้สูญหายหรือพลัดพรากจากไปพ่อง แม้แต่ก๋านทะเลาะวิวาท ก๋านแก่งแย่งชิงดีชิงเด่น ก๋านเอารัดเอาเปรียบ หรือแม้แต่ก๋านลักก๋านขโมยก๋านฉ้อโกง ซึ่งเป๋นบาปทุจริต ก็เป๋นสาเหตุหื้อเกิดความตุ๊กข์ เกิดโต้ษในภายหลัง สิ่งตังหลายตี้ว่ามานี้ ก็ถือว่าส่วนนึ่ง มีสาเหตุมาจากผู้ตี้กระทำ บ่ว่าจะเป๋นก๋านทะเลาะวิวาท ก๋านแก่งแย่งชิงดี ชิงเด่นกั๋น ก๋านเอารัดเอาเปรียบ ก๋านลักขโมย ก๋านฉ้อโกง ผู้ตี้ทำนั้น ตกอยู่ในอำนาจของราคะ หากก๋ำจัดราคะหรือก๋านละก๋ามารมณ์ได้ ก็จะทำหื้อก๋านกระทำแบบนั้นเบาบางลง ก็จะมีความสุขได้เมื่อละได้ เมื่อละสลัดออก ความสุขก็จะมีเกิดขึ้น ยิ่งถ้าละได้นักเต้าใด ความสุขก็จะมีนักขึ้น แต่ถ้าละได้น้อย ความสุขก็จะน้อย ถ้าละได้นัก ความสุขก็จะนัก ถ้าละได้เด็ดขาด ก็จะมีความสุขทุกเมื่อเจื้อวัน ทำไมเป๋นจานั้นท่านสาธุชน ถ้าเฮาได้วางใจ๋เป๋นกลาง เอาปัญญามาพิจารณาอยู่ ด้วยความเป๋นธรรม เฮาก็จะปะปบว่า คนตี้มีความตุ๊กข์หรือประสบตุ๊กข์ โดยบ่ฮู้ตั๋ว ก็คือก๋านถือตั๋ว ตี้เฮาเรียกว่า อัสมิมานะ คือความถือตั๋ว ยึดมั่นถือมั่นว่าเป๋นตั๋ว ยึดถือสิ่งของต่างๆ ตี้เกี่ยวกับตั๋วของตั๋วเก่า ซึ่งบ่มีปัญญาพิจารณาเข้าใจ๋อย่างแท้จริง ว่าถ้าอู้เถิงตั๋วตนของเฮาอย่างแท้จริงแล้ว ต๋ามหลักพระพุทธศาสนา เฮาถือว่าบ่มีตั๋วบ่มีตน เป๋นอนัตตา สิ่งตี้ตนยึดไว้นั้น ยึดถือไว้นั้นมันก็บ่มี อัสมิมานะ ก๋านยึดถือว่าเป๋นตั๋วเป๋นตน เป๋นสิ่งของต่างๆ อยู่ในจิตในใจ๋ของบุคคล แต่ตรงกั๋นข้าม ก๋านมีตั๋วมีตนตี้แต๊จริงนั้น มันบ่มี เมื่อมันบ่มี หากว่าเฮาไปยึดมั่นถือมั่นไว้ ก็เป๋นก๋านโกหกหลอกลวงตั๋วเก่า ซึ่งก็จะก่อหื้อเกิดเป๋นความตุ๊กข์ ความลำบาก ถ้าหากว่า คนคนนั้นได้เข้าใจ๋ ก็จะบ่มีความตุ๊กข์ แต่ถ้าบ่มีความเข้าใจ๋แล้วก็จะมีความตุ๊กข์ ยิ่งถ้าไปยึดไปถือสิ่งเหล่านั้นไว้ ก็จะมีความตุ๊กข์นักกว่าคนอื่น เป๋นต้นว่าเวลาใผด่า ก็กึ๊ดว่าเขานั้นได้ด่าตั๋ว เขาทำร้าย ก็กึ๊ดว่าเขาทำร้ายตั๋วเก่า เขานอกใจ๋ ก็กึ๊ดว่าเขานอกใจ๋ตั๋วเก่า เขาโกง เขาบ่ซื่อสัตย์ ก็กึ๊ดว่าเขาโกง เขาบ่ซื่อสัตย์ต่อตั๋ว ทุกอย่างดึงเข้าหาตั๋ว เมื่อตั๋วเป๋นจุดศูนย์กลางตึงหมด ตั๋วก็เลยต้องฮับความตุ๊กข์ ความยาก ความลำบากทุกเรื่อง เพราะก๋านถือตั๋วนี้เป๋นเหตุหื้อคนกึ๊ดว่าตั๋วใหญ่ ตั๋วสำคัญ จึงต้องทำตั๋วหื้อใหญ่ เมื่อตั๋วใหญ่ก็จะต้องโดนกระแสความตุ๊กข์ต่างๆ เป๋นจ๋ำนวนนัก เหมือนภูเขาหรือดอย ก็จะต้องโดนลม โดนฝน นักกว่าดอย นักกว่าภูเขาอันน้อย เมื่อทำตั๋วหื้อเล็ก ก็จะโดนกระแสตุ๊กข์ได้บ่นัก เมื่อทำตั๋วบ่มี คือบ่ยึดถือว่ามีตั๋วต๋น ตั๋วก็บ่ต้องโดนอะหยัง เพราะเมื่อปราศจากตั๋ว สิ่งตี้จะมาถูกกระแสความตุ๊กข์ถมทับ ก็บ่มี เหมือนกับอากาศตี้ว่างเปล่า อะหยังอะหยังตี้ผ่านมา ก็จะทะลวงผ่านไปหมด ความมีตั๋วหรือความบ่มีตั๋ว ก็อยู่ตี้ใจ๋ จะยึดถือว่ามีหรือบ่มี หากจิตกึ๊ดว่ามี ตั๋วต๋นก็มี และเมื่อมีตั๋วต๋น ก็จะถูกกระแสความตุ๊กข์กระทบเอา และก็จะต้องประสบกับความตุ๊กข์อยู่ล่ำไป ถ้ากำจัดความถือตั๋วออกจากจิตจากใจ๋ได้ ก็จะสุขสบายอย่างคาดบ่ถึง เพราะบ่มีอะหยังตี้จะต้องหื้อตุ๊กข์ต่อไป เมื่อบ่มีตุ๊กข์ จิตใจ๋ก็จะเบา ก็จะสบาย ก็จะสงบ และก็เยือกเย็นไปในทุกสถานการณ์ เพราะฉะนั้นท่านสาธุชนตังหลาย ตี้ได้อัญเจิญธรรมะของพระพุทธเจ้า มากล่าวตรงนี้ ก็เปื้อตี้จะหื้อเข้าใจ๋ในก๋านถือตั๋วตี้เฮาเรียกว่าเป๋นอัสมิมานะ เกิดจากความถือตั๋วถือต๋น ว่ามีตั๋วมีต๋น ยิ่งถ้าไปยึดตั๋วยึดต๋นว่าตั๋วเองเป๋นคนใหญ่ เป๋นคนสำคัญ ก็จะทำหื้อมีความกึ๊ดตี้บ่ถูกต้อง ทำหื้อเกิดความตุ๊กข์ เมื่อสิ่งตังหลายมากระทบ แต่ถ้าบ่ยึดตั๋วยึดต๋น บ่มีตั๋วบ่มีต๋น สำคัญอยู่ตี้ใจ๋เน่อ ศรัทธาญาติโยม เพราะใจ๋เป๋นตั๋วกึ๊ด ตั๋วยึด ตั๋วถือ อย่างตี้ได้ปรารภในกิเลสตี้ว่าราคะคือความกำหนัดยินดี ความหลงใหลอยู่กับกามารมณ์ก็คือรูป เสียง กลิ่น รส และก็ก๋านสัมผัส ตี้ได้กล่าวว่าเป๋นเรื่องตี้ฮ้อน พระพุทธองค์ได้จัดเป๋นไฟอย่างนึ่งเรียกว่าราคะคิ ถ้าหากว่าเฮาไปยึดไปถือ บุคคลใดบุคคลนึ่ง ว่าเป๋นคนของเฮา เป๋นสามีเฮา เป๋นภรรยาเฮา ก็เป๋นเรื่องโลกธรรม เมื่อเฮาไปยึดไปถือ ว่าจะต้องอยู่ในก๋านบังคับก๋านดูแลของเฮา จะต้องซื่อสัตย์ต่อเฮา จะต้องดูแลเฮา จะต้องฮักเฮาคนเดียว จะต้องเป๋นของเฮาคนเดียว ถ้าไปยึดมั่นถือมั่นเป๋นลักษณะแบบนี้ ก็จะเกิดความตุ๊กข์ เมื่อได้ปะได้หันว่าบุคคลนั้น บ่ได้ฮักเฮาคนเดียว แบ่งใจ๋ไปหื้อกับคนอื่น บ่ได้ดูแลเฮาอย่างเดียว บ่ได้ซื่อสัตย์ต่อเฮาคนเดียว ไปแบ่งจิตแบ่งใจ๋ไปหื้อกับคนอื่น ก็ยิ่งจะตุ๊กข์ ยิ่งถ้าผู้ตี้เป๋นลูกเป๋นหลาน โดยความยึดมั่นถือมั่นได้เลี้ยงดูมาตลอด จะต้องอยู่ในโอวาทถ้อยฟังกำของเฮาตลอด เกิดลูกหลานคนนั้น เมื่อเจริญเติบโตได้รับการศึกษา หรือได้ไปปะคนอื่น แล้วก็ได้เจื้อคนอื่นนักกว่าเฮา ผู้ตี้ยึดมั่นถือมั่นก็จะมีความตุ๊กข์ใจ๋ โดยเฉพาะคนตี้เป๋นป้อเป๋นแม่ อย่างละอ่อนวัยรุ่น เมื่อไปปะเปื้อน เปื้อนอู้หยังเจื้อหมด จากตี้ป้อแม่พร่ำสอนมาเป๋นเวลาหลายสิบปี๋ ก็เริ่มตี้จะบ่เจื้อบ่ฟัง ไปติดเปื้อน ไปหลงเปื้อน หรืออายุมากนักมาแหมหน้อย ก็มีคนฮัก บ่ว่าจะเป๋นแม่ญิงป้อจาย หลงคนฮัก ยิ่งถ้าได้แต่งงานมีครอบมีครัวไป ก็จะต้องดูแลครอบครัว มีลูกมีเต้า ก็จะเหินห่างจากป้อจากแม่ ก็จะทำหื้อคนตี้เป๋นป้อเป๋นแม่ ตี้มีความยึดมั่นถือมั่น หลงใหล ก็จะเกิดความตุ๊กข์ตลอดชีวิต ถ้าเฮาพิจารณาต๋ามความเป๋นจริง ถ้าปล่อยวางบ่ได้ ยังมีมานะ ยังมีถือตั๋วว่าเฮาเป๋นป้อ เฮาเป๋นสามี เฮาเป๋นภรรยา จะต้องมีความฮักต่อเฮาคนเดียว จะต้องซื่อสัตย์ต่อเฮาคนเดียว จะต้องภักดีต่อเฮา ต้องหันเฮาเป๋นคนสำคัญ บุคคลนั้นก็จะมีความตุ๊กข์อยู่ตลอด แต่ถ้าได้ปล่อยจิตปล่อยใจ๋ ได้ลดทิฐิมานะ ความยึดถือตั๋วมั่น ยึดถือตั๋วเก่า ยึดตั๋วยึดต๋น ปล่อยวาง สลัดปล่อยวาง ก็ถือว่าบุคคลเหล่านั้นเป๋นเปื้อนร่วมโลก ก็ได้ดูแลอยู่ห่างๆ ถ้าจ้วยเหลือหยังได้ก็จ้วย ถ้าจ้วยเหลือบ่ได้ก็วางอุเบกขา ก็จะได้บ่ตุ๊กข์ เพราะฉะนั้นท่านสาธุชนตังหลาย เมื่อกายเดือดฮ้อน และใจ๋เร่าร้อน เพราะราคะและก็กามารมณ์ต๋ามตี้ว่ามา ก็ต้องแก้ด้วยก๋านก๋ำจัดราคะ และหนีห่างจากกามารมณ์ บ่ใจ้ไปหมกมุ่นคลุกคลีอยู่กับกามารมณ์ เมื่อถูกกระแสความตุ๊กข์เข้ามาทับถม เพราะไปยึดมั่นถือมั่นว่ามีตั๋วมีต๋นอย่างตี้กล่าวมา เฮาก็จะต้องพยายามยกตั๋วต๋นออกจากใจ๋หื้อได้เหียก่อน จึงจะพบกับความสุขตี้แต๊จริง หากใจ๋ยังเปี่ยมไปด้วยราคะ ยังพกความมีตั๋วมีต๋นอยู่ ก็ถึงแม้จะกู่ร้อง ก็บ่สามารถตี้จะสลัดจากความตุ๊กข์ได้ เฮาก็บ่สามารถตี้จะพบกับความสงบสุขในชีวิตได้ อันนี้เป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อย่างตี้เฮาต้านตังหลายได้หันในสื่อออนไลน์ ก๋านฆ่ากั๋น ก๋านทะเลาะวิวาทกั๋น ก๋านผูกอาฆาตพยาบาทกั๋น ก๋านฉ้อโกงเอาสิ่งของตี้บ่ใจ้ตั๋วต๋นมาเป๋นของตั๋วเก่า ก๋านทำร้าย ก๋านทะเลาะวิวาท ก๋านแก่งแย่งชิงดีชิงเด่น เอารัดเอาเปรียบ แม้แต่ก๋านลักขโมย ซึ่งเฮาถือว่าเป๋นบาป ถ้าเฮาพิจารณาผู้ตี้กระทำลงไปนั้น เฮาก็จะหันว่า สิ่งนึ่งตี้เป๋นเหตุจูงใจ๋ หื้อบุคคลนั้นกระทำในเรื่องก๋านผิดกฎหมาย ผิดศีลผิดธรรม ก็เพราะมาจากราคะ ความกำหนัดยินดี ในก๋านยึดมั่นถือมั่นหลงใหลติดใจ๋ในรูปเสียงกลิ่นรส และก็ก๋านสัมผัส เปื้อตี้จะเอาสิ่งของตี้ได้มาโดยก๋านทุจริต หรือก๋านแก่งแย่งชิงดีชิงเด่น ก๋านทะเลาะวิวาท ก็เพราะเกิดจากกามราคะเป๋นต้นเหตุนั่นเอง เพราะฉะนั้นก็ฝากหื้อศรัทธาญาติโยม ว่าพยายามตี้จะหื้อเฮามีความสุข ลดความตุ๊กข์ ก็จะต้องพยายามระงับจิตระงับใจ๋ของเฮา โดยตี้บ่หื้อจิตใจ๋นั้นมีความตุ๊กข์ครอบงำ เฮาก็จะต้องพยายามกึ๊ด พยายามนึก ว่าตั๋วต๋นของเฮานั้น เป๋นสิ่งตี้บ่ใจ้ของจีรังยั่งยืน ยิ่งถ้าไปยึดมั่นถือมั่นก็จะก่อหื้อเกิดความตุ๊กข์นักกว่าความสุข โดยเฉพาะก๋านตี้เฮาพยายามบ่หื้อราคะหรือกามารมณ์ เข้ามาครอบครอง เข้ามาควบคุมจิตใจ๋ของเฮา เพราะตราบใดตี้จิตใจ๋ของเฮายังตกอยู่ภายใต้ของตัณหาราคะ ความต้องก๋านในรูปเสียงกลิ่นรสโผฏฐัพพะ หรือก๋านสัมผัส นักเต้าใดจิตใจ๋เฮาก็จะตุ๊กข์เต้าอั้น แต่พยายามลด ถ้าเฮาพยายามลดได้ เลิกได้ จิตใจ๋ของเฮาก็จะสบายสงบเยือกเย็น แต่ถ้าจิตใจ๋เฮายังถูกครอบงำด้วยราคะตัณหา ก็ยากตี้จะประสบความสุขในชีวิต ก็ฝากศรัทธาญาติโยมได้พินิจพิจารณา ในครั้งพุทธกาล พระสาวกตี้ได้ถูกสิ่งตังหลายเหล่านี้ โดยเฉพาะความตุ๊กข์ครอบงำ อาลัยอาวรณ์ในสิ่งตี้ตั๋วเอง ประสบ หรือความยึดมั่นถือมั่นในตั๋วตน ก็ทำหื้อเกิดความตุ๊กข์ แต่เมื่อต้านตังหลายเหล่านั้น ได้สลัดความตุ๊กข์ แล้วก็ได้ไปพบธรรมของพระพุทธเจ้า ก็สามารถตี้จะบรรลุธรรมได้ เพราะจิตใจ๋ได้สลัดความตุ๊กข์เหล่านั้น อันมาเนื่องมาจากตัณหาราคะ ความโลภ ความโกรธ ความหลง ความตุ๊กข์ตี้ต้านตังหลายเหล่านั้นได้ปะได้พบ เป๋นความตุ๊กข์ตี้ได้ประสบในชีวิตของตั๋วเก่า ความตุ๊กข์บ่เพียงแต่จะผลักไสไล่ส่งหื้อได้พบธรรม ความตุ๊กข์นั้นจริงๆ แล้วก็เป๋นธรรมะตวย ศรัทธาญาติโยม คือเป๋นความจริงตี้เกิดขึ้นกับทุกคน เกิดขึ้นกับทุกสิ่ง ทุกคนทุกสิ่งล้วนอยู่ในภาวะตี้ถูกบีบคั้น ถูกกดดัน เต็มไปด้วยความบกพร่อง บ่อาจคงอยู่ในสภาพเดิมได้ จ๋ำต้องเสื่อมสลายไปในตี้สุด ผู้ตี้บ่เข้าใจ๋หรือบ่ตระหนักเถิงความจริงดังกล่าว เมื่อเกิดขึ้นกับตน และกับบุคคลหรือสิ่งของตี้ตนยึดถือครอบครอง ก็จะเกิดความเศร้าโศกเสียใจ๋ อาลัยอาวรณ์ คับแค้น และคร่ำครวญ หรือเกิดความฮู้สึกตุ๊กข์ขึ้นมา แต่เมื่อผู้ใดก็ต๋ามตี้ประสบกับสภาพหรือเหตุก๋ารณ์ดังกล่าว แล้วตระหนักชัดขึ้นว่า อันนี้คือความจริงของชีวิต และโลกนี้ก็บ่มีใผตี้จะป๊นไปได้ หันชัดว่านี่คือความเป๋นธรรมดาของสรรพสิ่ง จิตย่อมจะคลายความยึดมั่นถือมั่น ปล่อยวางลงทันที เมื่อคนตี้เปิ้งฮู้ว่าทุกสิ่งตี้แบก หรือทุกสิ่งตี้ก๋ำเอาไว้ ล้วนเป๋นของหนัก เป๋นของฮ้อน หาใจ้สิ่งตี้จะนำความสุขมาหื้อแก่ตนไม่ ย่อมวางสิ่งตังหลายเหล่านั้นลงทันที บ่เข้าไปแบก บ่เข้าไปก๋ำ บ่เข้าไปยึดมั่นถือมั่นต่อไป สิ่งตี้เกิดขึ้นต๋ามมาก็คือความเบา ความสบาย ความสงบ ความร่มเย็น บ่มีความตุ๊กข์แหมต่อไป เฮาจะหันพุทธสาวิกา คือนางกีสาโคตมี และก็นางปตาจารา เมื่อได้ฟังธรรมะจากพระพุทธเจ้า ก็เกิดหันโดยความชัดเจนว่าก๋านสูญเสียคนฮักไปนั้นเป๋นธรรมดา เพราะทุกคนย่อมต้องต๋าย ความยึดติดในลูก ความยึดติดในคนฮัก มีแต่จะนำความตุ๊กข์มาหื้อ เมื่อหันเช่นนั้นแล้ว จิตก็จะคลายจากความยึดติด ขึ้นสู่อริยภูมิเป๋นพระโสดาบัน อย่างไรก็ต๋าม มีหลายท่าน ตี้แม้จะบ่พบกับความพลัดพราก ความสูญเสีย แต่ก็ได้หันความตุ๊กข์อันเกิดจากคน ความตุ๊กข์อันจะเกิดขึ้น แก่ตั๋วตนในวันข้างหน้า หรือหันว่า สิ่งตี้ตนหวงแหนหลงใหลนั้น ตี้แต๊จริงก็เป๋นความตุ๊กข์ เป๋นก๋องตุ๊กข์ จิตก็จะคลายความยึดมั่นถือมั่น บรรลุธรรมเป๋นพระอริยบุคคลก็มี นางเขมา ซึ่งเป๋นมเหสีของพระเจ้าพิมพิสาร นางเขมานั้นเป๋นผู้ตี้หลงใหลในเรือนร่างของตั๋วเก่า พึงปอใจ๋ในกำสรรเสริญตี้ได้รับ พระนางบ่กล้าตี้จะไปเฝ้าพระพุทธเจ้า เพราะกั๋วพระองค์จะชี้เถิงโต้ษของร่างกาย คือความบ่เตี้ยง ความเสื่อมสลาย อันเป๋นสิ่งตี้พระนางบ่อยากจะฟัง นางเขมา มเหสีของพระเจ้าพิมพิสาร พระเจ้าพิมพิสารอยากจะหื้อพระนางได้เฝ้าพระพุทธเจ้า ซึ่งพระเจ้าพิมพิสารนี้ถือว่าเป๋นพระมหากษัตริย์ ตี้มีความเลื่อมใส มีความศรัทธา มีความฮักต่อพระพุทธเจ้าเสมอชีวิตของตั๋วเก่า พยายามตี้จะหื้อบุคคลใกล้ชิดได้เข้าใกล้พระพุทธศาสนา มเหสีของพระองค์คือพระนางเขมาก็เหมือนเดียวกั๋น ก็อยากจะหื้อนางนั้นได้เข้าเฝ้าพระพุทธเจ้า ก็จึงออกอุบายหื้อกวีในราชสำนัก พรรณนาเถิงความงามของอุทยานในวิหารเวฬุวัน เมื่อพระนางได้ฟังก็เกิดความสนใจ๋ อยากต๋ามเสด็จไปชมอุทยานดังกล่าว เมื่อจะเสด็จกลับ พระเจ้าพิมพิสารได้ปาพระนางไปเฝ้าพระพุทธเจ้า ยังความบ่ปอใจ๋เกิดแก่พระนางเขมาเป๋นอย่างยิ่ง เมื่อพระพุทธเจ้าหันพระนางเขมาเดินมา ก็ได้ทรงเนรมิตนางอัปสรนางนึ่ง ก่ำลังถวายงานพัดอยู่เบื้องหลังพระองค์ โดยมีแต่พระพุทธองค์และพระนางเขมาเต้านั้นตี้มองหัน พระนางเขมาหันแล้วก็ตกตะลึงในความงามของนางอัปสร เพราะหันชัดว่านางอัปสรนั้นมีความสวยงามกว่าตนเป๋นอย่างมาก ขณะเดียวกั๋น ความหลงตนว่ามีรูปโฉมนมพรรณงดงาม ได้บรรเทาลงในทันที เพราะความงามของตั๋วเก่านั้นบ่เถิงเสี้ยวความงามของนางอัปสร ในขณะตี้นางก่ำลังชื่นชมความงามของนางอัปสร พระพุทธองค์ฮู้วาระจิตของพระนางเขมา ก็จึงได้ทรงบันดาลหื้อแม่ญิงผู้ตี้เป๋นนางอัปสร ถวายงานพัดอยู่นั้น มีรูปแปรเปลี่ยนไป จากเป๋นหญิงรุ่น ก็กลายเป๋นหญิงกลางคน และกลายเป๋นหญิงชรา มีผิวพรรณเหี่ยวแห้ง ฟันหัก ผมหงอก น้ำลายไหล หลังค่อม ตั๋วสั่นงก ในตี้สุดก็ล้มต๋ายต่อหน้า ร่างกายขึ้นอืด มีหนอนมาชอนไช รุมกิ๋นจ๋นเลือด จ๋นกระทั่งเหลือแต่โครงกระดูก เมื่อหันปรากฏการณ์เช่นนั้น ความฮู้สึกของพระนางเขมาก็เปลี่ยนไป จากความหลงใหลกลายเป๋นความสลด และก็หน่ายแหน่ง และเมื่อน้อมภาพเหล่านี้ มายังตั๋วเก่า ก็ได้กึ๊ดว่าสักวันนึ่งสรีระของตั๋วเก่านั้น ก็จะลงเอยแบบเดียวกั๋น จิตจึงคลายความหลงใหลในสรีระของตน ยิ่งเมื่อได้ฟังภาษิตของพระพุทธเจ้า ชี้เถิงโต้ษของราคะคือความยึดหลง คือความยึดติดหลงใหลในรูป ปัญญาก็เกิดแก่พระนาง จิตหลุดพ้น บรรลุพระอรหันต์ตี้นั้นเอง จากนั้นพระนางก็ได้ออกบวช เป๋นพระเถรีในพระพุทธศาสนา อันนี้ก็กล่าวหื้อต้านสาธุชนได้ฟังว่า ความยึดมั่นถือมั่น ความหลงใหลในตั๋วเก่า ก็จะก่อหื้อเกิดเป๋นความตุ๊กข์ ในหลักพระพุทธศาสนานั้น พระพุทธองค์ได้พร่ำสอนหื้อจาวพุทธเฮาได้พินิจพิจารณา แล้วก็พยายามตี้จะบ่หื้อยึดมั่นถือมั่นในรูปร่างหน้าต๋า เพราะเป๋นของบ่จีรังยั่งยืน เป๋นสิ่งตี้เฮาอาศัยร่างก๋ายยาววาหนาคืบ มาประกอบคุณงามความดี สั่งสมบารมี บ่ได้เอาไว้เป๋นตี้หลงใหล เพราะเป๋นของบ่จีรังยั่งยืน ตึงตั๋วของเฮา ตึงตั๋วของคนอื่น เป๋นหลักสัจธรรมตี้พระพุทธองค์ได้สอนไว้ อาตมาภาพขอฝากสาระธรรม หื้อต้านสาธุชนได้พินิจพิจารณา ขอเจริญพร